พี่น้องเชื่อบ่ครับว่าเมนูนี่ขายมื้อละ 10 กว่าจาน เป็นเมนูขายดีประจำร้านคาเฟ่ญี่ปุ่นอีสานบ้านเฮาเลยครับพี่น้อง ผู้ใดมาก็ต้องสั่ง ผู้ใดมาก็ต้องเอาเมนูนี้ ผู้ใดบ่ได้กินถือว่าพลาดมากพี่น้อง นั่นก็คือปลาสามรสสไตล์เสฉวนนะครับพี่น้อง ปลาสามรสของทางเฮานะครับ เฮ็ดจะบ่คือไผเด้อพี่น้อง บ่ว่าสิเป็นรสชาติการเฮ็ดต่างๆนะครับ เพราะวัตถุดิบเครื่องปรุงต่างๆ เฮานำเข้ามาจากจีนพี่น้อง ตั้งแต่ซอส เหล้าจีน น้ำมัน วัตถุดิบเครื่องเทศต่างๆนะครับ เรานำเข้ามาหมดเลยนะครับ และก็วิธีการเฮ็ดก็ต้องใช้ไฟแรง ต้องไวนะครับ มันจั่งสิหอม จั่งสิแซ่บอร่อยพี่น้อง บอกเลยครับว่าต้องเป็นคนที่ชำนาญเท่านั้นนะครับ ถึงจะทำเมนูนี้ได้อร่อยได้ ผมบอกเลยว่าเสาร์อาทิตย์เมนูนี่ออกเป็น 10 กว่าจาน วันปกตินี่บ่ต่ำกว่า 7-8 จานพี่น้อง ปลาสามรสอยู่นี่บอกเลยรสชาติบ่คือหม่องอื่นพี่น้อง แซ่บหอม ท่านจะได้สัมผัสรสชาติที่แปลกใหม่นะครับ ของปลาสามรส เป็นสูตรลับที่ผมได้ไปร่ำเรียนมาพี่น้องเอ้ย บอกเลยว่าเฮ็ดกินกะแซ่บ เฮ็ดขายกะจนเฮ็ดบ่ทัน ท่านผู้ใดอยากกินนั่นให้ลองมาสัมผัสเบิ่งเด้อพี่น้องเด้อ ปลาสามรสสไตล์เสฉวน